షార్ట్ అండ్ క్యూట్ గర్ల్స్ మీ శారీ బ్లౌజ్ వల్ల మీరు ఇంకా షార్ట్గా కనిపిస్తున్నారని తెలుసా? నెక్స్ట్ బ్లౌజ్ స్టిచ్ చేయించడానికి ముందు ఈ రీల్ సేవ్ చేసుకోండి. ఇంకా ఇలాంటి పెటిట్ స్టైలింగ్ టిప్స్ కోసం మా పేజ్ ఫాలో అవ్వండి. హై నెక్ బ్లౌజెస్ షార్ట్ గర్ల్స్కి నెక్ చిన్నగా చూపిస్తాం. దానికి బదులు వీ నెక్ బ్లౌజెస్ లేదా డీప్ నెక్ బ్లౌజెస్ చూస్ చేసుకోండి. పఫ్ స్లీవ్స్ షోల్డర్స్ని వైడ్గా చూపిస్తాయి, ఇంకా హైట్ తగ్గినట్టు కనిపిస్తుంది. షార్ట్ స్లీవ్స్ లేదా క్యాప్ స్లీవ్స్ బెటర్ ఆప్షన్. బ్లౌజ్ లెంత్ ఎక్కువ ఉంటే బాడీ ప్రపోర్షన్స్ కట్ అయిపోతాయి. బ్లౌజ్ కొంచెం షార్ట్గా ఉంటే లెగ్స్ లాంగ్గా కనిపించి టాల్గా కనిపిస్తారు. వేస్ట్ దగ్గర హెవీ ఎంబ్రాయిడరీ ఉంటే అటెన్షన్ అక్కడే పడుతుంది. వర్క్ నెక్ లెంగ్త్ దగ్గర ఉంటే ఫ్రేమ్ ఎలాంగేట్ అవుతుంది, టాల్గా కనిపిస్తారు. థిక్ స్లీవ్ బార్డర్స్ ఆర్మ్ని చిన్నగా చూపిస్తాయి. థిన్ బార్డర్స్ లేదా బార్డర్స్ లేని సింపుల్ స్లీవ్స్ బెస్ట్ ఆప్షన్. వర్టికల్ ఎలిమెంట్ వర్క్ షార్ట్ గర్ల్స్కి బెస్ట్ బ్లౌజ్ ఫార్ములా. డీప్ నెక్ లైన్, ఫిట్టెడ్ స్లీవ్స్ అండ్ షార్ట్ బ్లౌజ్.